హాయ్, నా పేరు ఉమా. పాప పేరు ఇషాని. పాపకి ఇప్పుడు 11 మంత్స్. చాలా ఫీవర్, కోల్డ్, కాఫ్ అన్ని ప్రాబ్లమ్స్ ఉండే. 7 డేస్ నుండి సఫర్ అవుతున్నాం. హాస్పిటల్కి వచ్చి 3 డేస్ అవుతుంది. చంద్రకిరణ్ సార్ చూశారు. హాస్పిటల్ నేమ్ రీచ్. వచ్చినాక అన్ని టెస్ట్లు అన్నీ చేశారు, మెడిసిన్ అన్నీ ఇచ్చారు. ఇప్పుడు పాపకి మొత్తం కవర్ అయిపోయింది. ఈరోజు డిశ్చార్జ్ అవుతున్నాం. పాప ఇప్పుడు హెల్తీగా ఉంది. థ్యాంక్ యూ.